In the name of Allah, most merciful. আমার আল্লাহর নামে শুরু করলাম, যিনি পরম করুণাময় এবং ক্ষমাশীল। আর সালাম আমরার নবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহুম্মা বারিক আলা মুহাম্মদ ওয়া আলা আলি মুহাম্মদ কামা বারাকতা আলা ইব্রাহিমা ওয়া আলা আলি ইব্রাহিমা ইন্নাকা হামিদুম মাজিদ। আসসালামু আলাইকুম। আপনারা সব কিলা আছইন? আলহামদুলিল্লাহ, আমি আমার বাচ্চাইন লইয়া অনেক ভালো আছি আল্লাহর রহমতে। একটা সকাল থাকি আরম্ভ করলাম আমি আমার blogging. Good morning সবরে, আপনারা সব কিলা আছইন? সকালে ঘুম থাকি উঠছি আমরা, ফজরে উঠি গেছি আমি, আমরা সবে নামাজ উমাজ পড়িয়া অখন উঠছি, একটু দেরি করিয়া উঠিয়া তো আমরা ব্রেকফাস্ট করলাম সবে। আজকের ব্রেকফাস্ট অইলো garlic bread, beans, ডিম আর চা বাচ্চাইন্তর লাগি। তো আমি, আমার মেয়ে আর আমার ছোট ছেলে মিলে আমরা ইয়ে করছি। আর আমার বড়জন তাইন কাম থাকি আইছইন লেটে, এর লাগি একটু ঘুমো তাইন। তো আমরা নাস্তা আস্তা খাইয়া আমি গেলাম বাইরে, আমার গার্ডেনর, দেখি গার্ডেনো কিতা অইছে। আর বাইরে মেঘও দিছে, দেখলা তো আগে। লন্ডনর ব্রিটিশ ওয়েদার অইলো অউ মেঘ, অউ রইদ, অউ বাতাস। ও, তো একটা আমার ফুল ফুটছে, হাইড্রেঞ্জিয়া মনে হয় একটারে কয়। ফুলটা ফুটছে, যত ফুল আইছে অখন, ডিফারেন্ট ডিফারেন্ট ফুল আইছে গার্ডেনো। রোজ একটা তো দেখা অইছে আগে, একটা তো যত কলি আইছে মাশাআল্লাহ। ও ধোক, ও একটু আগে মেঘ দিছিল আর অখনকু আবার ইয়ো রইদ। ইটা অইলো পার্পল কালার রোজ, খুব সুন্দর রোজ একটা, বড় বড় ফুটে। সকালে ঘুম থাকি উঠিয়া চা খাইবার আগে আমি একবার আই আমার গার্ডেনো। আজকে আইতাম পারছিলাম না, বিকজ মেঘ দিছিল। নাস্তা খাওয়ার বাদে দেখি মেঘ বন্ধ অইছে, তো আইছি। আর আইয়া দেখি যত ফুল কলি থাকি ফুটি গেছে, তখন মনে হয় তে আর থুড়া রেকর্ডিং করিলাই, ওর লাগি রেকর্ড করলাম। এগু অ্যালোভেরা গাছ, দেখো কিলা সুন্দর অইছে, দেখউক্কা কি সুন্দর অইয়া, তাজা তাজা বড় বড় অইয়া। বাট লাগাইবার কেউ নাই, নিজর ঘরো আছে, এর লাগি আর লাগানি অয় না। ও আমার জেসমিন ট্রি দেখউক্কা, মাশাআল্লাহ, তাবারাকাল্লাহ, আল্লায় দিছইন। আমরার নেক্সট ডোর বেটি, তার নাম অইলো সু, তাইনও লাগাইছিলা, কিন্তু তান কয়েক মাস বাঁচিয়া তানটা আস্তাটা মরি গেছে, কিন্তু আমারটা মাশাআল্লাহ, আল্লাহর রহমত, কত বড় অইছে। ছোট্ট একটা গাছ আনছিলাম, কত ফুল, ও দেখউক্কা, জেসমিন ফুলর লাখান, নাইট জেসমিনর লাখান ফরি রইছে। খুশবো কিতা কি, সাইড খুশবো একবারে ভরি গেছে। আমার বাচ্চাইন্তরে গার্ডেনো আনা যায় না, তারারে কইলাম, "আও দেখো, ইয়া গার্ডেনো দেখো।" তারা অলওয়েজ বিজি। এমনে ফুল টুল প্রেজেন্ট দিবা আমারে, আমার বড় ফুয়ায় আমারে লইয়া যাইন গার্ডেন সেন্টারো, মাটি উটি ইতা আনিয়া দেইন। কইয়া দেখাইয়া দিবা, "আম্মু, ও ফুল লও, অখটা লও, অখটা লও।" কিন্তু গার্ডেনো আইতো না, দেখতো না। ও দেখো, ইগু আমি আমাজন থাকি আনাইছি। গর্জিয়াস গার্ডেন রোজ। খুব সুন্দর একটা। সাদা আর পিঙ্কে, কত বড় দেখো। দেখরায়নি? মাশাআল্লাহ, আল্লাহর কি কুদরত, আল্লায় বানাইছইন। ফুল গাছ অকল, ইতা তো আল্লাহর কুদরত। আল্লাহ যে একজন আছইন, ইতা অইলো অতার সাইন। আল্লায় যে আমরারে দেখার লাগিও দুনিয়াত পাঠাইছইন ইগুলা। খুবই সুন্দর একটা। একটা অইলো হাইড্রেঞ্জিয়া, পিঙ্ক কালারর। আমিও একটা ওই আমাজন থাকি আনাইছি। খুব সুন্দর, মাশাআল্লাহ। ইতা রোজ, ইগুনতরে কয় গ্রেপ রোজ। গ্রেপর লাখান লকটির অয়, এর লাগি ইতারে কয় গ্রেপ রোজ। কত বড় দেখো, মাশাআল্লাহ, তাবারাকাল্লাহ। কত বড় বড় অইয়া রোজ অকল আইছে। কত ইয়ো, মানে আল্লার কি কুদরত, আল্লায় কত জাত দুনিয়াত কততা দিছইন। আমরা সবর লাগি দোয়া করবা, আমার আব্বার লাগি দোয়া করবা প্লিজ। তান শরীর বেশি বালা নায়, আমরার গেছ থাকি দূরই থাকইন, বাংলাদেশো থাকইন। তান লাগি দোয়া করবা, আল্লায় যেন তানরে নেক হায়াত দেইন, শরীর সুস্থতা দান করইন, বালা থাকইন যেন। আমার আব্বা খুব বালা একজন মানুষ, খালি আমার আব্বার লাগি নায়, তাইন আসলেও একজন বালা মানুষ। তান লাগি দোয়া করবা প্লিজ। আমার আব্বা যেন অলওয়েজ সুস্থ সবল থাকইন, অলওয়েজ বালা থাকইন, অলওয়েজ হ্যাপি থাকইন। তানরে আমরা অনেক বালা পাই, আর আমরা অনেক মিস করি, আমি আমার বাবারে। অনেক দূরই আমরা থাকি, যেটা মা বাপরে অলওয়েজ মিস করি। মা বাপ, ভাই বইন, আসলে অত দূরই বাচ্চাইন্তরে বিয়া দেওয়া ঠিক নায়। বা বাচ্চা কাচ্চা বা ফুয়া অউক আর ফুড়ি অউক, একটু সামনে রাখা বালা। তো মা বাপর বিপদ আপদে, বেমার আজারে, বুড়া বয়সে, এটা তারারে আমরা সেবা শুশ্রূষা থাকি করতাম পারমু, সেবা দোয়া লইতাম পারমু, এটা থাকি তো আমরা পাররাম না এগুলা করতে, অত দূরই থাকিয়া ইচ্ছা করলেও কিছু করা যার না। আর আমরাও মা বাপরে পাইলাম, আমরার কত জাতর প্রবলেম, কত সুখ দুঃখে ঈদে মা বাপ মিলে। অলওয়েজ নিজর বাচ্চাইন্তরে একটু নিয়ার বাই রাখবা। দেখউক্কা, ও একটু আগে মেঘ দিছে, অখনকু রইদ। রইদ। একটা আমারও সামনের গার্ডেন। ও দেখো, কত বড়, যে কইছিলাম, কত বড় একটা ফুল। মাশাআল্লাহ, তাবারাকাল্লাহ, কত মায়ার একটা ফুল ফুটছে। সাদা, পিঙ্ক কালার। মানুষ আইতে যাইতে আমার গার্ডেনর ওটা ফুল, ওটা ফুলর সামনে আইয়া মানষে ফটো তুলিয়া যাইন। আসলে ই স্যাটারডের ব্লগ একটা, স্যাটারডে আমরা ইয়ে করছি কিতা, লাস্ট স্যাটারডের ব্লগ। নাস্তা উস্তা খাইয়া তো একটু বারাইয়া গেছিলাম আমার মেয়ের লগে। বারাইয়া গিয়া একটু এমনি আর কি মনে একটু বালা লাগবার লাগি বারাইয়া গেছিলাম, আর কিছু নাই। তো অখন আপনারা সব বালা থাকবা, আমি একবারে শেষ বায়দি আইছি। প্লিজ আমার ভিডিও যদি বালা লাগে তে লাইক, শেয়ার আর সাবস্ক্রাইব করবা। Till then, bye. Assalamu alaikum. Thanks for watching.